와우. 땡큐. 여기 막 잔디밭 있는 데. 그래 알아. 사람 이사님. 뭐왜 저랬지? 간다. 이 새끼는 왔다. 무거워. 자, 생일 축하드립니다. 감사합니다. 오. 아타고 하루때. 아타고 화롯대를 선물로 받았습니다. 오. 가방이 일단 가방이 비싸더라고요. 가방이 너무 비싸. 아, 이거 좋은 거네. 이 석쇠 자체가 튼튼하고 상당히 청소하기도 쉬울 것 같은. 이 비닐도 못 버리겠네요, 저는. 와. 쩐다. 쩐데. 내가 내려놔도 되나? 와우. 예쁘다. 와 진짜 예쁘다. 여기라고 돼 있어. 숯받침이다. 와. 이야. 진짜 이쁩니다. 땡큐. 이 구하기 힘들다는 아타고를 웃돈 주고 샀어요. 좋아. 헤드 내려라. 오케이. 그 위에서 밑으로 바로 내려쳐야 돼. 휘두르는 식으로 하지 마. 그냥 위에까지 가서 뒤에서 가더라고요. 아빠가 보여줄게. 이렇게 올려서 오케이. 아야 오한마 갖고 왔으니까 이거 애기도 보통 그거
때부터 먼저 열어봐. 뭐야? 사이즈하고 자른 다음에 쪼개게. 친구 같아. 이제부터는 갖고 와도 돼요. 아빠는 이 두 가지 톱을 주로 많이 쓰는데 안전 제일. 안전제일 아빠 같으면 이제 반반이도 좋아. 발로 밟아야 돼. 아주 좋아. 이렇게. 말고 네. 저 먼 쪽을 겨냥해야 돼. 이게 앞쪽을 겨냥해서 사람 쪽으로 올 필요가 있어. 그리고 이 도끼는 위에서 그냥 밑으로 내려쳐야지 휘두른다고 하면 네. 정말 위험한 상황이 오거든. 네. 제일 중요한 게 위에서 그냥 밑으로 쭉 떨어뜨린다. 오! 한마디 쪼개진다. 대박! 또 한번 네, 해볼게요. 해보시게. 이거 마른 나무는 잘 쪼개져. 아, 잘 쪼개졌는구나. 근데 이제 마른 나무는 자르는 건 잘 안 잘라져. 네. 엔진 톱으로. 쪼개는 그래서 건 마른 나무. 이렇게 휘두르지 말고 위에서 그냥 위에서 밑으로. 이건 내가 마저 잘라줄 테니까 네. 요거 기가 막히다. 사진 찍는 사람은 사진. 강원도 막장. 거의 뭐 창작열에 불타요. 죄송해요. 저희가 끝장이요.